มาครับ คลิปนี้กับแนวทางฮานอยปกติ พิเศษและ VIP ของเจ๊ฟองเบียร์ประจำวันนี้ครับ 15 มีนาคม 2566 ครับ เจ๊ฟองเบียร์ให้รูดที่ 8 นะครับ รูด 8 2 ตัว 82 83 และ 86 ครับ เม็ดเดียว 81 518 พี่น้องเอ้ย หลงเว้าไทยครับ เอา นี่คือแนวทางฮานอยของเจ๊ฟองเบียร์มื้อนี้ครับ ขอให้ทุกท่านโชคดีเด้อ กดไลค์ กดแชร์ กดติดตามช่องอีสานแอ๊บแบ๊วให้แหน่เด้อครับเด้อ ขอบคุณครับ